건강보험 심사평가원 자료에 따르면 50대 이상 호흡기 질환 진료비가 연간 5천억 원을 넘었습니다. 우리 어머님, 아버님이 오랫동안 신뢰해온 도라지는 기관지 건강에 도움을 주는 전통식품입니다. 도라지 속 유효 성분이 기관지 점막을 보호하고 가래를 제거하는 데 도움을 줍니다. 효과적인 도라지 섭취법. 생도라지는 쓴맛이 강하니 꿀에 하루 재워 드세요. 도라지차는 하루 2-3잔 따뜻하게 드시는 것이 좋습니다. 도라지 생강차를 만들면 겨울철 건강관리에 더욱 효과적입니다. 도라지 정과는 간식으로 드시기에 좋습니다. 작은 습관으로 건강한 호흡을. 오늘부터 도라지로 기침 걱정 덜고 활기찬 일상 되찾으세요. 도라지 어떻게 드시나요? 맛있는 도라지 요리법이 있다면 댓글로 다른 분들과 공유해주세요. 어머님, 아버님, 더 많은 건강 정보가 필요하시면 구독과 좋아요 부탁드립니다. 항상 건강하세요. 감사합니다.